여러분 재채기 그거 우리가 왜 합니까? 재채기를 하는 이유가 뭡니까 도대체? 이물질이나 자극물질을 빠르게 몸 밖으로 내보내려고 하는 거. 내 몸이 알아서 그걸 내보내는 건데 무려 재채기의 그 폭발력이 얼마나 대단하냐면 시속 160km 시속 160km의 파워로 몸 밖으로 내보냅니다. 재채기. 우리가 이 마음의 재채기를 딱 장착해야 됩니다. 몸도 이렇게나 자극물질과 이물질을 내보내려고 하는데 이 마음은 왜 그렇게 막 붙잡고 있는지 몰라요. 그래서 마음의 재채기가 장착이 돼야 사필다가 됩니다. 사필다 문자 한번 만나볼까요?